지금부터 제3회 7곡 군민의 날 기념식을 시작하겠습니다 그 공을 높이 받들어 7곡군 자랑스러운 군민 대상을 드립니다 2007년 5월 7일 7곡군수 대상도 네 진심으로 축하드립니다 우리의 7곡 아름다운 여러분들 자랑하리라 제3회 7곡 군민의 날 기념 희망 7곡 시승객 기원 한마음 축제 내년에는 더욱더 공을 함께한 군민의 날 기념 행사는 여기서 마치겠습니다